দুনিয়ার ধোঁকার মধ্যে পড়িয়া আমরা ইটা অন্তর থাকি ভুলি গেছি। যার দরুন আজকে মুসলমানর মসজিদ খালি থাকে, ফজরর নমাজো মুসলমান নাই। এক একটা মহল্লার মাঝে 150 পরিবার, 200 পরিবার, প্রত্যেক পরিবারর মধ্যে, আচ্ছা, 50 পরিবারর একটা মহল্লা যুদি অয়, গড় খালি দুইজন করি প্রত্যেক পরিবারো নমাজর উপযুক্ত মানুষ যুদি থাকইন, তে ফজরর নমাজো কমেও তো 100 জন যাওয়ার কথা। কথা ঠিক কি না? যাইন কয়জন কউক্কা চাইন ফজরর নমাজো মসজিদো? 100 পরিবারর মহল্লা অইলে মিনিমাম 200 জন আইবার কথা, ঊর্ধ্বে তো 300, 350 আইতা। আমি মাঝে মাঝে চিন্তা করি আর কই, "হায় রে হায়, আগামীকাইল থাকি যুদি শুধু খালি ফজরর অক্তটা সারা দেশর মুসলমানে যুদি ফজরর নমাজ খান্তা মসজিদো গিয়া পড়িলাইতা জমাতে, মুসলমানরে আল্লায় সারা বিশ্বর মধ্যে, সারা পৃথিবীতে বিজয়র মালা আল্লায় পিন্দাই দিলাইলা।" সুবহানাল্লাহ কও। নবীর একটা সুন্নত আপনে পালন করইন না, নবীর এক সুন্নতরে জিন্দা করলে 100 শহীদর সওয়াব। টুপি মাথাত দেওয়া কিতা নবীর সুন্নত নানি? কয়জনে পিন্দে? কাইল থাকি যুদি সারা দুনিয়ার মুসলমানে যুদি টুপি লাগাই দেইন, টকি লাগাই দেইন, আর বাজারো যুদি রাস্তায় ঘাটে সব মুসলমানর মাথাত যুদি টকি থাকে, আস্তা দুনিয়ায় মুসলমানরে স্যালুট জানাইবো। সুবহানাল্লাহ কও। এক মুসলমানর উপরে হামলা করতে, অত্যাচার করতে চিন্তা করবো, যেবায় দেখবো খালি দেখবো সাদা টুপি, ডাইনে চাইলে দেখবো টুপি, বামে চাইলেও দেখবো সাদা টুপি, পিছনে চাইলেও দেখবো সাদা টকি আছে। কথা ঠিক নি না ঠিক না? কউক্কা। তো এই সমস্ত কাজ, আমরা এই সমস্ত কাজ থাকি সরি গেছি। একটাই কারণ, দুনিয়ার ধুকাত আমরা। আর দুনিয়ার ধুকাত পড়িয়া মরার চিন্তা, কবরর চিন্তা আমরার গেছে নাই। ও যুবক ভাইয়াইন, কবরস্থানর ধারেদি যাইতে সময় মনে মনে থুড়া চিন্তা করিও, কবরর দিকে তাকাইও আর মনে মনে চিন্তা করিও, আমার লগর কত ভাইয়াইন আজকে কবরস্থানর মধ্যে হুতি রইছইন। এক লগে স্কুলো গেলাম, মক্তবর মধ্যে গেলাম, বন্দর মধ্যে খেলাধুলা করলাম, এক লগে বড় অইলাম। আজকে সেই ভাইটা কবরর বাসিন্দা, আমি তো জমিনো ঘুরাফিরা করতেছি। আল্লাহর বান্দারা, এই কল্পনাগুলা যুদি তুমার ভিতরে থাকে, অনেক গুনাহ থাকি তুমি বাঁচি যাইবায়। আল্লাহু আকবার কও। কারণ মউতর চিন্তা যখন ভিতরে ঢুকি যায়, মানুষ আর গাফলতির মধ্যে যায় না, মানুষ ধুকার মধ্যে যায় না, মানুষ দুনিয়ার পাগল অয় না, বরং বান্দা আল্লাহমুখী অই যায়। কারণ কুন সময় মউত আইবো জানা। ও মুসলমান, দুনিয়ার ধুকার মধ্যে পড়িয়া আজকে গুনার মধ্যে মুবতলা অইছো। অনেক যুবক ভাই আছে, রাইত 12টা, 1টা, 2টা পর্যন্ত মোবাইলর মধ্যে সিনেমা দেখতে থাকে, নাটক দেখতে থাকে, গেম খেলাইতে থাকে, তারপরে লুডু খেলাইতে থাকে। আছে না নাই কও? আছে না নাই? ও যুবক, তুমি মন কররায় দুনিয়ার কুনু মানুষ দেখের না, কুনু সাক্ষী নাই, কুনু দলিল নাই, কিন্তু আমার আল্লায় ফরমাইতরা, "আলাম ইয়ালাম বিআন্নাল্লাহা ইয়ারা।" ও বান্দা, তুমি কি অবগত নয়, আমি আল্লায় সব কিছু দেখিয়ার। আল্লাহু আকবার কও। তো আপনে যুদি ফাড়ো বইয়া গুনা করইন, আল্লায় দেখবা নি না দেখতা না রে বাবা? যুবক ভাইয়াইন, রাইত 12টার সময় আপনে লুকাইয়া বইয়া লেংটা ফিলিম দেখরায় বা কয়জনে বইয়া লুডু খেলারায়, ইটা আল্লায় দেখরা নি না দেখরা না? আপনে যুদি কম্বলর ভিতরে ঢুকিয়া, লেফর ভিতরে ঢুকিয়া যুদি আপনে গুনা করইন, ইটাও তো আল্লায় দেখিলাইবা। ও যুবক ভাইয়াইন, আপনে যুদি আপনার দুইটা ঠুট বন্ধ করিয়া জিব্বা লড়াইয়া লড়াইয়া যুদি আপনে গুনার কাম করইন, ইটাও আল্লাহ পাকে দেখিলাইন। আপনার জবান বন্ধ করিয়া আপনার অন্তরে অন্তরে গুনার পরিকল্পনা যুদি করো, ইটাও আল্লাহ পাকে দেখিলাইন। তুমি মনে কররায় দুনিয়ার কুনু মানষে দেখের না, দুনিয়ার কুনু সাক্ষী নাই, কুনু দলিল নাই, আল্লাহর কাছ থাকি বাঁচতে পারবা না রে যুবক। আইজ তো ঘন্টার পর ঘন্টা ক্যারাম খেলাইয়া কাটাই দেরায়। এক সময় কান্দিবায়, চকুর পানি ফালাইবায় আর কইবায়, "হায় রে হায়, এই যে গুনার কামর মধ্যে আমি মুবতলা রইলাম, আমি যে ক্যারামর মধ্যে মুবতলা রইলাম, আমি যে লুড্ডুর মাঝে মুবতলা রইলাম, আল্লাহ, আল্লাহর রসুলর নিষেধকৃত কাজগুলার মধ্যে মুবতলা রইলাম।" ওই সময় যুদি আমি তসবিহাত পড়িতাম, জিকির করতাম, তে আজকে আমার ভাগ্য কতই না ভালো অইতো। ওই সময় আফসোস আর কুনু কাজে লাগবে না। এই জন্য যুবক ভাইয়াইন, নিজরে সংশোধন বানাও, গুনার কামরে বর্জন করো। পাঁচ ওয়াক্তর নমাজ খান আস্তা জিন্দেগির মধ্যে ফিটিং করো। আল্লাহর বান্দারা, আজকে তুমি দুনিয়ার ধোকার মধ্যে পড়িয়া মনে মনে গুনা করতেছো, মনে কররায় দুনিয়ার কুনু মানষে দেখের না আমার গুনার খবর, কুনু সাক্ষী নাই, কুনু দলিল নাই। কিন্তু এমন একটা সময় আসবে, যেই জমিনর মধ্যে গুনা করছো, ওই জমিনেও আল্লাহর গেছে প্রকাশ করি দিবো। জমিনেও প্রকাশ করবো আপনে কুন জাগাত কিতা করছইন। বাঁচবার লাইন আছে নি ভাই এরকম? কোরআনে কারীমের ভিতরে আল্লাহ পাক বলেন, يومئذ تحدث أخبارها بأن ربك أوحى لها। কিয়ামতর দিন জমিন সব কিছু আল্লাহর দরবারো প্রকাশ করি দিবো। এই জমিনর মধ্যে যা কিছু ঘটছে, যা কিছু অইছে, তুমি কিতা করছো, কিতা না, প্রত্যেক মানুষর খবর ওই জমিন আল্লাহর দরবারো প্রকাশ করি দিবো। بأن ربك أوحى لها, আল্লাহর পক্ষ থেকে হুকুম হবে, জমিন তুই সব প্রকাশ করি দে। এখন আপনে যুদি শিলচরর বেটায় যুদি লাগালেন গিয়াও কুনু গুনার কাম করো, ই জমিনে কইবো নি না কইতো নায়? মিজোরাম গিয়াও যুদি গুনার কাম করো, ইখান খবর আইবো নি না আইতো নায়? আল্লাহর গেছ থাকি ছুটবার কুনু লাইন নাই। ও মুসলমান, ও যুবক ভাইয়াইন, আপনে হাত দিয়া গুনা কররায়, আপনে পাও দিয়া গুনা কররায়, আপনে জবান দিয়া গুনা কররায়, শরীর দিয়া গুনা করতেছো, সব কিছু আল্লাহর গেছে প্রকাশ অই যাইবো, আপনে বাঁচতে পারবা না। কোরআনে কারীমর ভিতরে আল্লাহ পাক রব্বুল আলামিনে ফরমায়, اليوم نختم على أفواههم وتكلمنا أيديهم وتشهد أرجلهم بما كانوا يكسبون। আল্লাহ পাক বলেন, কিয়ামতর দিন আমি আমার বান্দার মুখর মধ্যে মোহর লাগাইয়া দিমু, ওই জবানে কুনু কথা কইতে পারবে না, জবান থাকি কুনু উচ্চারণ বাইর হবে না। وتكلمنا أيديهم, বান্দারে, তুমার হাতে আমি আল্লাহর সাথে কথা কইবো। وتشهد أرجلهم بما كانوا يكسبون, এবং তুমার পাওয়ে সাক্ষী দিবো এই জমিনর মধ্যে তুমি কিতা করছো, কোন গুনা করছো, তুমি জিনা করছো, তুমি চুরি করছো, তুমি ব্যভিচারি করছো, তুমি অন্যর মাল আত্মসাৎ করছো, অন্যরে অপদস্থ করছো, অন্যর ক্ষতির মধ্যে গেছো, আরেকজনের ইজ্জত লুণ্ঠন করছো। ও আল্লাহর বান্দারা, সুদ খাইছো, ঘুষ খাইছো, সব কিছু আপনার হাত এবং পাওয়ে আল্লাহর দরবারে ঘোষণা করি দিবো। আল্লাহু আকবার কও। ও যুবক ভাইয়াইন, আল্লাহর থাকি বাঁচবার কুনু সুযোগ নাই। গতিকে দুনিয়ার ধোকার মধ্যে পড়িয়া গুনার মধ্যে মুবতলা অইও না, বরং জীবনটারে গুনামুক্ত জীবন বানাও। নেক আমলর সঙ্গে জুড়ো রে বাবা। নেক আমল যুদি করো, দুনিয়াত ফায়দা পাইবায়, কবরো গেলেও ফায়দা পাইবায়। কারণ নেক আমল করলে দুনিয়ার মধ্যেও আল্লায় তার ফল দিয়া দেইন। কও সুবহানাল্লাহ। সব সময় ভালা কামর লগে জুড়িয়া থাকো। আল্লায় কইতরা, "وما تقدموا لأنفسكم من خير تجدوه عند الله।" নিজর জন্য নেক আমল করো, ভালা আমল করো। করি করি পাঠাও। تجدوه عند الله, আল্লার গেছে গেলে পাইলিবায়। সুবহানাল্লাহ জুরে কও। অউ যে সুবহানাল্লাহ কইলা, আল্লার গেছে জমা অইছে না নি? আমরা আল্লার গেছে গেলে আবার পাইমু। সুবহানাল্লাহ কও। অউ যে সুবহানাল্লাহ একবার পড়িলা, আপনার আমার লাগি লাভ কিতা অইছে জানইন? নবীজিয়ে ফরমাইতরা, জান্নাতর ভিতরে আমরা প্রত্যেকর নামে এক একটা ফলর গাছ আল্লায় লাগাইয়া দিলাইছইন। সুবহানাল্লাহ। গাছর ছায়া, গাছ কত বড় অইবো, ছায়া কত বড় অইবো। নবীজিয়ে ফরমাইতরা, 70 বছর পর্যন্ত একটা তেজি ঘোড়া দ্রুত বেগে দৌড়ায়, সুবহানাল্লাহর বিনিময়ে বান্দার লাগি জন্নতো যে গাছ আল্লায় লাগাইন, অউ গাছর ছায়া অখনাইন দৌড়াইয়া শেষ করতে পারতো নায়। সুবহানাল্লাহ কও। তাহলে আপনার জীবনে যুদি সুবহানাল্লাহ যুদি পড়তে থাকইন, তে আপনার সম্পদ জমা অর নি না অর না বাবা? ও যুবক ভাইয়াইন, মুরব্বি বাবারা, নেক আমল করইন, জমিনর মধ্যেও ফায়দা পাইবায়, আখেরাতর মধ্যে বিনিময় পাইবায়। বিনিময় হিসাবে আল্লাহ তুমারে জান্নাত দান করবা, জমিনর মধ্যে তুমি ফায়দা পাইবায়। কিভাবে ফায়দা পাইবায় শুনো, ছোট্ট একটা ঘটনা বয়ান করি। নকশবন্দি তরিকার বিখ্যাত একজন বুজুর্গ আল্লাহর ওলি হযরতে খাজা বাহাউদ্দিন বুখারী রহমতুল্লাহ আলাইহি, বড় একজন বুজুর্গ। একদিন যাইতরা রাস্তা দিয়া, তো দেখইন কবরস্থানর মধ্যে একটা কুত্তা খুব চিল্লার। আল্লামা জুলফিকার সাব দামাত বারাকাতুহুমুল আলিয়া কিতাবর মধ্যে ঘটনা আছে। কুত্তার চিল্লানি হুনিয়া খাজা বাহাউদ্দিন বুখারী রহমতুল্লাহ আলাই কবরস্থানো গেছইন, গিয়া দেখইন কুত্তা অগু ফসা, শরীল ফসি গেছে, ঘা অইগেছে, আর ঘার যন্ত্রণায় চিল্লাইতে আছে। খাজা বাহাউদ্দিন বুখারী রহমতুল্লাহ আলাই লগে লগে বাজারর মধ্যে গেলা, ঔষধর ব্যবস্থা করলা। আর আপনার ওই কুত্তার জন্য খানির ব্যবস্থা করিয়া লইয়া আইলা। কবরস্থানর মধ্যে আইয়া কুত্তার শরীলটারে বালামতে সাফ করিয়া, ঔষধ লাগাইয়া, ব্যান্ডেজ করিয়া থইয়া, কুত্তারে রুটি খাওয়াইলা, বিস্কুট খাওয়াইয়া আল্লাহর ওলি চলে গেলেন। দ্বিতীয় দিন আবার ওই রাস্তা দিয়ে যাওয়ার সময় রুটি নিয়া আইলা, আবার কুত্তারে ব্যান্ডেজ করলা, আবার তারে ঔষধ দিলা, রুটি খাওয়াইলা, বিস্কুট খাওয়াইয়া থইয়া গেলা। এইভাবে একদিন করলা, দুই দিন করলা, তিন দিন করলা, পাঁচ নম্বর দিন কুত্তা ভালো হয়ে গেল। কুত্তা ভালো হইয়া, সুস্থ হইয়া ওখান থেকে উঠিয়া আপনার চলে গেল। রাতের বেলা স্বপ্নে দেখইন বিশ্বনবী রহমাতুল্লিল আলামিন জনাবে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের সঙ্গে মুলাকাত হই গেছে। কও সুবহানাল্লাহ। আল্লাহর নবী ফরমায়, "ও আমার উম্মত, খাজা বাহাউদ্দিন বুখারী, তুমি একটা কুত্তার খেদমত করার কারণে, আল্লাহর মখলুক কুত্তার খেদমত করার কারণে আল্লাহ তুমার উপরে খুশি হইয়া তুমার জন্য মারিফতর দরজা আল্লাহ খুলি দিলাইছইন।" কও সুবহানাল্লাহ। একটা কুকুরর খেদমত করার কারণে আল্লাহ পাক তুমারে খুশি হইয়া এই জমানার ওলি তুমারে বানাইয়া দিলা। সুবহানাল্লাহ কও। একটা কুত্তার খেদমত করার কারণে, ও মুসলমান, একজন বান্দা যদি জমানার বড় ওলি হয়ে যায়, আশরাফুল মখলুক, মানুষর খেদমত যদি করো, মানুষর সেবা যদি করো, লাভ আছে না নাই বাবা? কও চাইন। একজন মানুষ অসুস্থ হই গেছে, তারে আপনে ঔষধর ব্যবস্থা করি দেন। একজন অ্যাক্সিডেন্ট হই গেছে, তারে আপনে বালা হওয়ার, সুস্থ হওয়ার ব্যবস্থা করি দেন। একজনর বাড়ি ঘর নাই, যদি আপনারা এলাকার মানষে মিলিয়া বাড়ি ঘরর ব্যবস্থা করি দিতে পারেন, লাভ আছে না নাই? একজন আল্লাহর বান্দা তার মেয়েটার শাদি দিতে পারের না, এলাকার 10 জন যুবকে মিলিয়া সামান্য সামান্য টাকা দিয়া সিদ্ধান্ত যদি করো মেয়েটারে বিয়ার ব্যবস্থা করি দিতাম, ইটা তুমি আল্লাহর সবচেয়ে দামি মখলুক, আশরাফুল মখলুক মানুষর খেদমত করলায়। কুত্তার খেদমত করিয়া যদি মারিফতর দরজা আল্লাহ খুলি দিলায়, ওই বান্দারে যদি আল্লাহ ওলি বানাইয়া দিতে পারেন, আশরাফুল মখলুকর খেদমত করলে আল্লাহ খুশি হইবা না বেজার হইবা? কও চাইন। খুশি হইবা না বেজার হইবা? মুসলমান বাবারা, তাহলে ওই জাতীয় বালা কামর মধ্যে আমরা জুড়িতাম। হাত উঠাই কও ইনশাআল্লাহ। আমরা বালা কাম করতাম, বিপদো কেউ পড়লে তারে উদ্ধার করতাম, অ্যাক্সিডেন্ট অইলে সহায়তা দিতাম, বাড়িঘর না থাকলে ব্যবস্থা দিতাম, ফুড়ি বিয়া দিতে পারেন না, আমরা সাহায্য করতাম। আমরার সমাজো কিছু মানুষ আছইন, সাহায্য করা তো দূরর কথা, হগুর ফুড়ির বিয়ার ভাঙ্গানি দেওয়া যায় কিলা, অখানাইন্তো যায়গি, আছে না নাই কও চাই? হ্যাঁ? এক বেটায় কইলো, "হুজুর, কিতা দুষ করলাম? জমিনো কুনু দুশমন নাই, কিন্তু বিয়ার মাত আইলে বারইয়া যাইতে মানষে ভাঙ্গানি দিলায়।" ভাঙ্গানি দেনেওয়ালাও মানুষ একদল সমাজো আছে। আল্লাহ, তুমি তারারে হেদায়ত দান করো, সবে কউক্কা আল্লাহুম্মা আমিন। এই হুরুতাগুন অগুন্তরে কয়েকজনে গিয়া আপনারা অগুন্তরে ঠিক করইন গিয়া। অগুন্তরে বুঝাইয়া দেইন, না অগুন্তরে কইন হরতা। ইটা কত বড় বেয়াদবি কথা এগুন। সামান্য জিকির করো, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। তো আমরা বালা বালা কামো জুড়িয়া রইতাম সবসময়, নেকির কামো জুড়তাম। যে কামগুলা করলে দুনিয়াতো ফায়দা পাওয়া যায়, কবরো গেলেও ফায়দা পাওয়া যায়, অতা কামো রইতাম। কিন্তু আমরা তো আইজ বেশিরভাগ মানুষ গুনার মধ্যে মুবতলা থাকি, খারাপ কাজর মধ্যে মুবতলা থাকইন। দেখবা, আপনে অউ যেমন এলাকার মধ্যে ওয়াজর মাহফিল এখান যুদি জুড়াইয়া দেইন, আপনে মরি যাইবা, অখান চলতে থাকবো, আপনে সওয়াব পাইতে থাকবা। আর অউ এলাকাত ক্যারাম বোর্ড আছলো না, আপনে যুদি অখান আনিয়া অনো খেলা আরম্ভ করইন, কবরো যাইবা গিয়া, ক্যারাম জারি থাকবো, গুনাও আপনার কবরো যাইতে থাকবো। কও নাউজুবিল্লাহ। বুলে, "না, না, আমি যেখান লইছলাম, ইখান তো আমি ভাঙ্গিয়া ফালাইয়া মরছি।" ভাঙ্গিয়া ফালাইয়া মরলে কিতা অইলো? ইনুর মানষরে তো হিকাইলায় ক্যারাম খেলা তুমি, ইনুর মানষরে তো হিকাইলায় লুডু খেলা তুমি, ইনুর মানষরে হিকাইলায় তীর খেলানি তুমি। তে তুমি ইখান বাদ দিলে কিতা অইলো? এখন মেহনত করো, যেরা এখান শুরু করছো, অগুইন্তরে সংশোধন করানি যায় কিলা। তুমার দ্বারা যুদি এই কাম জারি অয়, তে কবরো বুঝ পাইবা এমনেউ গেলে। ও আল্লার বান্দারা, কবরো যাওয়া লাগবো, কুনু সন্দেহ নাই। এই কথাটা আপনে দিলর মধ্যে ঢুকাইলাইন যে আমি আজকে আছি, কালকে কবরর বাসিন্দা, কুন সময় কুন মুহূর্তে ডাক আইবো, কবরর বাসিন্দা অইযাইমু। আল্লার বান্দারা, তখন আপনে ধুকার থাকি বাঁচি যাইবা, গাফলতির থাকি আপনে বাঁচি যাইবায়। আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মসজিদর মধ্যে নমাজ পড়বার লাগি তশরিফ নিছইন, গিয়া অখানো তাকাইয়া দেখইন কিছু মানষে হাসিতরা। আল্লার নবীয়ে তারারে ইসলাহ করবার লাগি, সংশোধন করবার লাগি নসিহত করলা। আল্লার বান্দারা, ও আল্লার বান্দারা, দুনিয়ার সব লজ্জতরে, ধ্বংসকারী মউতরে তুমিতাইন বেশি বেশি করি স্মরণ করো, তাহলে তুমিতাইন ধুকাত পড়তায় নায়, গাফিল অইতায় নায়। আল্লার বান্দারা, মউতর চিন্তা যুদি ভিতরে থাকে, রাত্রে 12টার সময় আন্দায় তুমি কুনু গুনাও করতায় পারতায় নায়। অনির জঙ্গলর ভিতর দিয়া যাইতেছো, একজন সুন্দরী মহিলা তোমাকে গুনার জন্য আহ্বান করতেছে। যুবক, আমার দিকে তাকায়া দেখো, আমার মতো সুন্দরী কেউ নাই, আমার মতো সুন্দরী কেউ নাই। আমি একলাই ময়দানর মধ্যে আছি, জঙ্গলর ভিতরে আছি, তুমি আমার নিকটে আসো। ও মুসলমান, ওই যুবকর ভিতরে মউতর চিন্তা যুদি থাকে, আল্লার ডর যুদি থাকে, জবান থাকি অটোমেটিক বার অই যাইবো, "ইন্নী আখাফুল্লাহ", আমি আল্লারে ডরাই আর আল্লারে ভয় করি। আর কও সুবহানাল্লাহ। মউতর চিন্তা যুদি থাকে, আমি মরি যাইমু, কবরো যাইমু গিয়া, আমি আল্লার গেছে যাওয়া লাগবো। কুদাল মারবা যখন বন্দর খেতর মধ্যে গিয়া, আপনার কুদালর কুনায় আরেক বেটার জাঙ্গাল কাটিতো নায় রে বাবা। আপনে যখন দোকানর মধ্যে কুনু মাল ওজন করি দিবা, তখন আপনে ওজনো খাম দিতে পারতায় নায়। ও যুবক ভাইয়াইন, মুরব্বি বাবারা, এই চিন্তাটা ভিতরে থাকা দরকার, এই ফিকিরটা থাকা দরকার। ডেইলি মানুষরে কবর 70 বার ডাকে আর কয়, "আমি কিড়া মাকুড়ার ঘর, আমি আন্দাইর থাকার ঘর।" আল্লাহর নবী বলেন, কবর ডেইলি মানষরে কবরে ডাকে আর কয়, "আমি কিড়া মাকুড়ার ঘর, আমি আন্দাইর ঘর, আমি একলা থাকার ঘর।" আল্লাহর বান্দারা, এই কবরর ভিতরে কুনু সাথী আছে নি? কউক্কা, আছে নি? কুনু সাথী আছে নি? না, না, কুনু সাথী নাই, কুনু বাতি নাই, কুনু বন্ধু বান্ধব নাই। ওই কবরস্থানো, আপনারার এলাকার মধ্যে যে কবরস্থান আছে, ওখানো গিয়া চোখ বুজিয়া কত সময় বইয়া দেখিও, কতর মা কবরর ভিতরে অসহায়, বাবা কবরর ভিতরে অসহায়। ও যুবক ভাইয়াইন, তুমার আমার মতো ইলাও যুবক কবরস্থানর মধ্যে আছো, যারা একবার হুঙ্কার দিলে গোটা বুরুঙ্গা সহ, 7 নম্বর সহ পুরা ই এলাকার মানষে ডরাইতো, কথা ঠিক কিনা? আজকে তারা কবরর ভিতরে অসহায় পড়িয়া রইছে। ও যুবক, তুমিও একদিন পড়িয়া রইবায়। নেক আমল যুদি করিয়া যাও না, বালা আমল যুদি করিয়া যাও না, আল্লাহর হুকুম নবীর তরিকা মানিয়া যুদি কবরর ভিতরে যাও না, এমন অসহায় কবরো থাকবায়, তুমার মতো অসহায় আর কেউ থাকবে না। আল্লাহর নবী বলেন, যখন কুনু বেঈমানরে, কুনু বেনমাজিরে, কুনু কোরআন বিরোধী আল্লাহরে নাফরমানি করনেওয়ালা কুনু বান্দারে যখন কবরর মধ্যে রাখা হয়, ওই কবরে বান্দারে ডাক দিয়া কয়, "ও আল্লাহর বান্দা, এই জমিনর মধ্যে যারা বিচরণকারী ছিল, তাদের মধ্যে তুমি আমার গেছে বড় নিকৃষ্ট ছিলায়। আজকে তুমি আমার পেটর মধ্যে আরায়, দেখবায় আমি তুমার সাথে কিতা মুআমেলা করি।" আমরা ইতা দেখিনি বাবা, দেখিনি আমরা ইতা। আমরা তো খালি জনাজা পড়লাম আর মাটি দিয়া আইলাম, আর 3 কুরো মাটি দিলাম আর আইলাম। কবরে ডাক দিয়া কয়, দুনিয়ার মধ্যে যারা বিচরণকারী ছিল, এদের মধ্যে আমার গেছে তুমি নিকৃষ্ট ছিলায়, আজকে তুমি আমার পেটর মধ্যে আরায়, দেখবায় আমি তুমার সাথে কিতা মুআমেলা করি। এই বলিয়া কবর দুই দিক থাকিয়া আগুয়ানি শুরু করি দে, আগুয়ানি শুরু করি দে। আল্লাহর নবী বলেন, আগুয়াইতে আগুয়াইতে কবরে এমন একটা চিপা মারে, ওই বান্দার আড়র এক দিগর হাড্ডি আরেক দিকে গিয়া এইভাবে ঢুকি যায়। আল্লাহু আকবার, জোরে করি কও। সঙ্গে সঙ্গে তার কবরর মধ্যে 70টা সাপ আল্লাহ পাকে ঢুকাইয়া দেইন এবং জাহান্নামর আগুন ওই কবরর ভিতরে জ্বালাইয়া দেইন। কও নাউজুবিল্লাহ। কার কবরর ভিতরে? আল্লাহর নাফরমান বান্দা, বেনমাজি বান্দা, সুদখুর, ঘুষখুর, বেঈমান কবরর মধ্যে যখন যায়, তখন তার কবরর ভিতরে 70টা সাপ থাকবো। ইটা আমি স্বপনপুরীর কথা নায়, আল্লাহর নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের পবিত্র জবানের কথা। ওই যে কবরর ভিতরে 70টা সাপ রইবো, দুনিয়ার সাপর মতো নায়। দুনিয়ার সাপে কামড় মারলে তো লবণ ফোড়া খাইলেও কমি যায়, পানি ফোড়াও খাইলে কমে। কুনু পীর বুজুর্গ অকলে লবণ ফুড়ি দিলে, পানি ফুড়ি দিলে বিষ নাই অইযায়, পানি অইযায়। ইঞ্জেকশন মারলেও বিষ কমি যায়, কিন্তু কবরর ভিতরে যে সাপ আল্লাহ ঢুকাইয়া দিবা, ইলা নায় রে বাবা। কইতরা এমন ভয়ঙ্কর, এমন ভয়ঙ্কর সাপ, দুনিয়ার মধ্যে একটা সাপে আইয়া যদি শ্বাস ফালাই দে, কিয়ামত পর্যন্ত ওই জমিনর মধ্যে গাছ, বৃক্ষ, তরুলতা কিচ্ছু হবে না। আল্লাহু আকবার কও। ও যুবক ভাইয়াইন, আজকে তুমি নমাজ ছাড়িয়া যারায়, আজকে তুমি রোজা খারায়, মিছা মাতরায়, মিছা মাতর তো আইজকাল তো আর অভাব নাই। কত মুসলমানর সন্তান আছে দেখবা, বুরুঙ্গা তুবাইয়া কয়, "আমি শিলচর উবাত", ইলা আছে না নাই? কও চাইন, আছে না নাই? মতিনগর উবাইছে, অথবা কচুদরমর বাজারো উবাইছে। লগর একজনে ফোন করছইন, "কানো রে বা তুমি?" কয়, "শিলচর টাউনো আছি", কিন্তু আসলে কানো উবাত? কচুদরম বাজারো, কও নাউজুবিল্লাহ। এমন ইন্টারন্যাশনাল মিছা মাতনেওয়ালা সমাজো বার অইগেছইন একদল মানুষ। একটা বারও চিন্তা করে না, আমি যে কচুদরম উবাইয়া কইয়ার শিলচর টাউনো, যেই মানুষটায় ফোন করলো, হেও তো শিলচর টাউনো, অথবা থুড়া দূরই বাঁশকান্দিত আছে, অন থাকি জিকাইছে, "তুমি কানো?" তুমি করায় শিলচর টাউনো, অথচ তুমি কচুদরম। 2 মিনিট বাদে হঠাৎ করি তুমি অ্যাক্সিডেন্টে যুদি মারা যাও, ওই বেটায় যখন খবর পাইবো তুমি কচুদরম মারা গেছো, আল্লার বন্দা চিন্তাত পড়ি যাইবো, 2 মিনিট আগে শিলচর ইগু উল্টা গিয়া কিলা কচুদরম মরলো, কও নাউজুবিল্লাহ। আচ্ছা, ইলাও ঘটনা আমরার জীবনে অইছে নি না অইছে না? আমরা অউ দেখছি বা অউ থুড়া আগে মাত হুনছি বা অউ বারইয়া গেছে, আধা ঘন্টা বাদে খবর আইছে মারা গেছে, ইলা ঘটনা আছে না নাই? কও চাই। কুন সাহসে রে ভাই মিছা মাতো, ও যুবক ভাইয়াইন? আমি তো আশ্চর্য অই যাই এই সমস্ত বেইমানি দেখিয়া। অথচ আল্লায় ফরমাইতরা, "ওয়াকুলু কাউলান সাদিদা", যখন কথা কইবায় সত্য কথা কইও। সুবহানাল্লাহ কও। তো আল্লায় কইতরা সত্য কথা কও, তুমি মিছা মাতো কেনে? মিছা কিতা লাগি মাতিলায়? একটা মিছা মাত মাতলায়, কলবর মধ্যে একটা দাগ পড়লো, দুইবার মাতিলায় দুইটা পড়লো, তিনবার মাতিলায় তিনটা দাগ পড়লো, তিনটা গুনায় কবিরা অইলো। জাহান্নামো যাওয়ার জন্য একটা কবিরা গুনাই যথেষ্ট। অথচ তুমি হিসাব লাগাইয়া দেখো, 2005 ইংরেজিত তুমি মোবাইল লইছো, অথবা 10 ইংরেজিত মোবাইল লইছো, 23 ইংরেজি, 24 ইংরেজি পর্যন্ত কত হাজার মিছা মাত তুমি শুধু মোবাইলর মাধ্যমে মাতিছো, কও নাউজুবিল্লাহ। একাধ দিন হিসাব কষলায়নি ভাইয়াইন যে আমি মোবাইলো কতটা গুনায় কবিরা করলাম। একবার মাতিলে তো একটা গুনায় কবিরা অয়। একটা গুনায় কবিরা নিয়া যুদি কবরর ভিতরে যাও, তওবা যুদি করো না, গুনা যুদি মাফ করাইয়া যাইতায় যুদি না পারো রে যুবক, একটা গুনায় কবিরা নিয়া যুদি কবরর ভিতরে যাও, ওই কবর হবে জাহান্নামর গাড়া, কও নাউজুবিল্লাহ। আর মিছা মাত দিয়া কুনুদিন জয়লাভ করা যায় না, জয়লাভ করা যায় না, মিথ্যা দি জয়লাভ করা যায় না। জয়লাভ তো সত্যর ভিতরে, বিজয়ী তো সত্যর ভিতরে। ও যুবক ভাইয়াইন, হাছা মাতিয়া দেখিও, আল্লায় জয়লাভ করাইবা। দেখবায় তুমার নৌকা ডুবি যার, কিন্তু আল্লায় ভাসাইয়া দিলাইবা। সুবহানাল্লাহ কও। নবীজি ফরমাইতরা, "সিদকু ইউনজি ওয়াল কিযবা ইউহলিক", আও কামা ক্বালা আলাইহিস সালাতু ওয়াস সালাম। আল্লাহর নবী বলেন, সত্য কথার মধ্যে বিজয়ী এবং মিথ্যার মধ্যে পরাজয়ী। আপনে সত্যর উপরে থাকবা, আল্লায় আপনারে বিজয় করবা। আপনে মিছা মাত মাতিবা, আল্লায় আপনারে পরাজয় করাইবা। মাত বুঝা যায়নি বাবাজিরা? সত্যর সর্বদা জয়, আর মিথ্যার কিতা অয়? পরাজয় অয়। মিছা মাত দিয়া জিতা যায় না। অতার লাগি সত্য কথা সবসময় কইবায়। সত্য কথা কইও, ই জবানটারে মিছা মাতিয়া অপবিত্র বানাইও না। আমরা সবসময় সত্য কইমু। আত উঠাই কও ইনশাআল্লাহ। মাত বুঝা যায়নি? সত্য কইতাম আমরা। ও যুবক ভাইয়াইন, জমিনর মধ্যে মিছা মাতিলায়, আমানতর মধ্যে খিয়ানত করলায়, আরেকজনর সম্পদ আত্মসাৎ করিলারায়। এক বেটায় কইলো, "আমার বাড়িখানতা তুমি চাইও থুড়া, আমার বিবির বায়, আমার ফুড়ির বায় থুড়া খেয়াল করিও।" বেটায় থইয়া গেছেগি বাদর দিন থাকিয়া, 1 মিনিটর কারণে যুদি ওই বেটার মেয়ের দিকে খারাপ নজরে তাকাও, আমানতর মধ্যে আপনে খেয়ানত করলা, আর আমানতর মধ্যে খেয়ানত করলে বান্দার ইমান থাকে না। কও নাউজুবিল্লাহ। নবীজি ফরমাইতরা, "লা ঈমানা লিমান লা আমানাতা লাহু", যে আমানতর মধ্যে খেয়ানত করে তার ইমান নাই। অথচ আইজ আপনে অইন্যর সম্পদরে আত্মসাৎ করি ফালাই দিতরা, কুনু খবর নাই। ও যুবক ভাইয়াইন, তাবেঈন অকলর জমানার এক ঘটনা শুনো। আগর মানষে আমানতর চিন্তা কিলা করতো আর কিলার হেফাজত করতো। তাবেঈন অকলর জমানার ঘটনা, এক বেটায় জমিন লইছে, এক বেটায় জমিন লইছে। কিতাবর মধ্যে আল্লামা জুলফিকার সাব দামাত বারকাতুহুমুল আলিয়া পাকিস্তান এই ঘটনা উল্লেখ করছইন, তাবেঈনর জমানার ঘটনা। বেটায় জমিন লইছে, ঘর বানাইছে, হাল চাষ করের। হাল চাষ করতে করতে আখতাও দেখে মাটির কলসর, আপনার কলসর মুখ এগু বার অইছে, মাটির তলে গাড়িয়া রাখা আছলো। কলস অগু কুদিয়া বার করছে, বার করিয়া চাইয়া দেখে কলসর ভিতরে সোনা রূপার টেকা ভর্তি। আগর জমানাত ব্যাংক আছলো না, মানষে কলসর মধ্যে টেকা থইয়া মাটির তলে গাড়িয়া হেফাজত করতা। আল্লাহর বান্দারা, যখন আল্লাহর বন্দায় কলস ভর্তি টেকা পাইলো, মাথার মধ্যে টেনশন অইগেলো, ইয়া আল্লাহ, যে বেটায় জমিন বিক্রি করি গেছে, সম্ভবত বেটায় তার টেকা ফালাইয়া গেছে। আমার আল্লায় কইতরা, "ইন্নাল্লাহা ইয়ামুরুকুম আন তুআদ্দুল আমানাতি ইলা আহলিহা।" আল্লায় ফরমাইতরা, "আমানত তার মালিকর গেছে পৌঁছাইয়া দেও।" সুবহানাল্লাহ কও। ইলা এখন যুদি এক বেটায় জমিন এখান লইয়া আর বাদর দিন যুদি বালা এক জিনিস, তো সোনার কলস আর ইয়ো, থুড়া যুদি পাইলায় এক 10,000 টেকি বান্ডেল এগু, তে কিয়ামতর আগে আর কুনুদিন হুনাইবো নি হগুরে বুলে জমিন বেচিয়া যাইতে ফাউরিয়া গেছত গিয়া? কইবো নি বাবা অকল কও? আর ই বেটার টেনশন অইগেছে, কারণ আল্লায় কইতরা, "তুমরা আমানত তার মালিকর গেছে পৌঁছাইয়া দেও।" আল্লাহর বন্দা হাল চাষ করা বাদ দিয়া কলস লইয়া দৌড় মারছে ওই মালিকর বাড়ি, যেই মালিকে জমিন বিক্রি করিয়া গেছলো, গিয়া কইলো, "আল্লাহর বান্দা, তুমি জমিন বিক্রি করিয়া আইছলায় আমার গেছে, আমারে চিনছো নি? আমি যে বেটায় জমিন লইছলাম, অউ বেটা আইছি।" বুলে, "জি অয়, চিনছি।" বুলে, "তুমি তো জমিন বেচিয়াই গেলায়, মাটির তলে তুমার কলস থইয়া আইছো টেকা ভর্তি, তুমি ইগু ফালাইয়া আইলায় কেনে? আমি হাল চাষ করাত লাগিয়া অগু পাইছি, ইগুর ভিতরে সোনার টেকা আছে, রূপার টেকা আছে, অগুতা তুমি সমঝো, আর আমারে বিপদ থাকি উদ্ধার করো।" সুবহানাল্লাহ কও। আল্লাহর বন্দায় কইলো, "ও আল্লাহর বন্দা, এই জমিন আমি তুমার গেছে বিক্রি করি আইছি, জমিনর উপরেদি যতখান আছে ইকনাইনও তুমার, তলেদিও যতখান আছে তুমার, জমিনর তলে যা কিছু আছে ইতা সব তুমার, ই সম্পদটা আমার নায়।" আল্লাহর বন্দা বলে, "না, না, ইটা তুমার সম্পদ, তুমি নেও।" আর যে বেটায় জমিন বিক্রি করছে, ই বেটায় কয়, "আমার নায়।" দুইজনর মধ্যে ঝগড়া লাগি গেছে, কেউ কলস সমঝে না। কও সুবহানাল্লাহ। এখনকুর যুদি ইলা জমিন লইয়া থাকে, আর যুদি হিগুর যুদি মাল নাও অয়, আর ইগে যুদি ইলা লইয়া যায়, তে গিয়া কইবো, "ওই, ইস, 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 ইগু তো ফাউরি আইছলাম রে বা। তুই খুব বালা করছো, তা চাকুতা দিলা, ধর, নেগি তুই টেকা 500 বা 1000।" হি বেটায় কয়, "না, আমার নায়।" ইগে কয়, "আমার নায়।" লাগছে দরবার। কিতাবর মধ্যে লেখিতরা, যে বেটায় কলস পাইছে, বেটায় কয়, "তুমি তুমার মাল সমঝো, আমি আমানত লইয়া যুদি কবরো যাই, কবরর ভিতরে আমার কুনু উপায় থাকবে না, আমি এই সম্পদ নিয়া বিপদে পড়তে চাই না। আল্লাহর বন্দা, তুমি তুমার মাল গুনতা সমঝিলাও।" সুবহানাল্লাহ কও রে বাবা। আজকে তুমি কত মানষর মালরে আত্মসাৎ কররায়, কত মানষর জমিন আত্মসাৎ কররায়। এক বেটার গেছ থাকি 20,000 টেকা কর্জ আনছো, 10,000 টেকা কর্জ আনছো, সময় মতো তুমি দিলায় না। একদিন মানষর সামনে দোকানো খুজিলাইছলো, ওই মানষর সামনে খুজিলে কেনে দিতাম নায়, সেন্টিমেন্টর ব্যাপার। কও নাউজুবিল্লাহ। এমনও মানুষ সমাজো আছে না নাই? মানষর সামনে খুজিলাইছলো করি আর টেকা দিতো না, কয় পারলে লইলাইছে, আছে না নাই কও? মসজিদর সেক্রেটারিয়ে ইমামর বেতন মানষর সামনে খুজিলাইছলো করিয়া, ইলাও ঘটনা হুনছি আমি। কয়, "মানষর সামনে আমারে শরম দিলে কেনে টেকা দিতাম নায়।" অথচ তার ফুয়া স্কুলো পড়ায়, প্রত্যেক মাসো 500 টেকা দিতে পারে, দুগ্গু পড়ায় 1000 দিতে পারে, ইমাম সাবর মাত্র 200 টেকা অথবা 100 টেকা এক একজনর প্রতি। অগুইন দিতে সময় সেক্রেটারি বুঝা যায় লইয়া থইছে, বেতন দিয়া থইছে, চাকরি দিয়া থইছে। সেক্রেটারি খুজাইয়া আনতো কেনে, তুমি বাড়িত নিয়া দিতায়। পৃথিবীর শ্রেষ্ঠ গ্রন্থ আল কোরআন পড়ানি লুয়ারায়, তুমার ফুয়ারে মুসলমান বানারায়, ইমান আলা বানারায়, অউ মসজিদো পড়ের, 100 টেকাও কিন্তু তুমি দেও না। আবার মানষর সামনে খুজিলাইছো, সেন্টিমেন্টে ধরিলাইছে, দিতাম না পয়সা, মুঠির চাউল দিতাম না, ইলা নাই ঘটনা? মাতো না কেনে? সেক্রেটারি তুমার বাড়ির থাকি আনতো কেনে, তুমি নিয়া দিতায় সেক্রেটারির বাড়ি। যুদি ইমানদার অইয়া থাকো, মুমিন যুদি অইয়া থাকো, তুমার লাগি কর্তব্য স্কুলর ইগুন ফাটাইতায় পারো। দেও তুমি, আমি স্কুলো দিও না, বাধা দিয়ার না তো। স্কুলো তো পড়াইতায়, কিন্তু হিগুনরে গুরুত্ব দিলায়, যেগুনরে ফরজর লাখান মন করতায়, হিগুনতরে ইগুন্তরে তুমি দেরায় না, বরং খোঁজার কারণে তুমি করায় দিতাম না, ইগে আমারে শরম দিল করে মানষর সামনে। আহ, আমরা গেলাম কানো?